ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 18 เด้อพี่น้องเด้อ อันนี้ก็คือเด่นตัวเดียวเนาะพี่น้องเนาะ สำหรับสายรูดสายวิ่งเนาะ อันนี้คือเด่นตัวเดียวเด้อพี่น้อง งวดวันที่ 18 กุมภาเนาะ 69 ก็ให้สองคลิปเนาะพี่น้องเนาะ คลิปแรกกับคลิปสองเนาะพี่น้อง คลิปแรกก็คือตัวเด่นเนาะ เด่นสองตัว คลิปนี้ก็เด่นตัวเดียวเนาะ ก็เอาไปเปรียบเทียบกันเบิ่งเนาะพี่น้องเนาะ ก็พี่น้องก็เอาไปเปรียบเทียบกันเบิ่งเด้อครับเด้อ สำหรับคลิปนี้เนาะ ก็สิให้รูดเนาะพี่น้อง บ่าวก็ให้รูด 9 เม็ดเดียวเด้อพี่น้อง รูด 9 เม็ดเดียวเนาะพี่น้องเนาะ สำหรับงวดวันที่ 18 เนาะ รูด 9 เม็ดเดียวพี่น้อง ก็มาจับคู่นำกันพี่น้อง บัดนี้ก็สิมีเนาะ ถ้ามันมาเนาะ ถ้า 9 มาก็สิมี 91 92 94 96 97 98 ถ้า 9 มาเนาะพี่น้องเนาะ ก็สิมี 91 92 94 96 97 98 เนาะ กันไว้ที่ 95 กับ 93 เด้อพี่น้อง อันนี้คือตัวกันเนาะพี่น้องเนาะ สำหรับงวดวันที่ 18 เนาะ ให้วิ่ง 9 รูด 9 เนาะพี่น้อง มักชุดใดก็เอาไปเป็นแนวทางได้เด้อพี่น้องเด้อ นี่สำหรับวิ่งตัวเดียวเนาะพี่น้องเนาะ 9 ตัวเดียวพี่น้อง ย้ำว่าตัวเลขเป็นเพียงแนวทางเด้อพี่น้อง มีเข้าแล้วก็มีหลุดเนาะ สามตัวเม็ดเดียว 792 สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ